早就摎你講，小翠毋係普通一般人，你看，果然分𠊎斷著，你啊得罪狐仙，𠊎看你仰結煞。 毋怕，佢係來報恩个，恩下二擺過補過毋就好了咩？ 事到如今也只好如此。毋過，元豐佢…… 但願元豐毋好怪𠊎就好啦。哦，仰會跌倒咧？阿姆看會痛無？過新年个毋好噭。阿姆帶你來去買糖仔食。 有糖啊！耶！等毋及咧，去買糖仔食囉！小翠，你在哪位啊？𠊎愛尋著你，天涯海角，𠊎一定愛尋著你啊！ 好欸，較遽兜仔，會赴毋著咧。 哎喲，天時恁熱，嘴又恁燥，𠊎兩支腳啊，行毋停當咧。 老仔，你看，前面有賣西瓜个，該無𠊎揹你來去食西瓜子哈，來來來來。 哎喲， 哎喲，老婆，𠊎做過後生，𠊎愛過嫁分你。今年鬧旱，這秋收恐驚不妙。 聽講今年个秋風啊，係來勢洶洶，真係屋漏偏逢連夜雨啊喲！ 驚麼个？將這草蜢紮到酥酥脆脆，傍酒食。 啊，你食過啊？ 嘿嘿，無食過啦。 去去去去去，來來來，食酒啦！ 食酒。妖轉來了，小妖轉來了！ 日日啊，想啊，思啊，心頭啊，也無當。過了啊，塵啊，煙啊，夢魂啊，狗啊，千里呀，風啊，將啊，切門啊，叩啊，只見啊，想啊，夢啊，月兒呀，狗啊。 小水，你到底在哪位呀？𠊎尋你，尋个好苦啊！ 嚴父！嚴父！ 小水！小水，𠊎總算尋著你了。自你走了後，這娘終日憂悶，一想當日執馬之事，無時心中甚是不安。愧對於你，𠊎代爺娘摎你賠罪，摎你賠罪。 嚴父，不必如此，不必如此。此番𠊎來到你屋下，歷經種種爭議，將你誤得人心，不過是欲求不得，自尋煩惱。人情如此，何須賠罪？你愛好好保重。 小水，毋好過離開𠊎了，你莫走，爺娘毋會過恁仔了，莫走啊！ 嚴父，人無異類，豈能天長地久？何況你王門後代，必要傳承香煙，小水𠊎實在無能為力。 𠊎是愛摎娘子同生共死，永不相離。𠊎求你，莫走！ 嚴父！窮到不能停留，我身離你遠去，我死死去在你身邊。 娘子，莫非你愛摎𠊎永別離去無？你莫走！ 文王，你愛摎𠊎天長地久無？ 愛，𠊎愛。 該你答應𠊎一件事情，你去到當村迎娶張氏之女，此女摎你天生一雙，地生一對，天長地久，永生佳人。 毋係你，𠊎無愛。 戇人，你親去迎娶，看該洞房之日，係毋係𠊎？ 你，到了，到了。好，𠊎就轉去摎爺娘稟告，迎娶張氏之女。小翠，你愛等𠊎。小翠，你愛等𠊎啊！ 為將情寄心上，此生來自歸。小翠，果然係你呀！ 夫君，𠊎係張氏啊！ 小翠，𠊎知你摎𠊎做戲搞尞，毋好摎𠊎搞該張氏，你分明就係小翠。 夫君，麼儕係小翠？莫非夫君心中還有舊情難忘之人嗎？𠊎哪有麼个舊情？你𠊎生生世世，真情不改，真愛常在。 夫君此言差了。當初張氏帶你方才，上來了聘禮書帶，今日與你天地拜，夫婦同心無二猜，為何將奴名已改？胡言亂語傷心懷。小翠，小翠，娘子，娘子啊！夫君，𠊎摎小翠一般無樣無？ 你分明就係小翠啊！ 既然如此，𫣆俚來搞尞，好無？ 好啊！ 大王，你呀！ 霸王！哎，嘿呀！ 既然小翠就變到髒事了，你還愛尋小翠嗎？ 總是，總是。